이거는 자, 제가 이 위에 올라가니까 앞에 있는 분포도가 이렇게 제 무게 중심 이동에 따라서 바뀌고 있습니다. 그쵸? 일단 먼저 한번 쳐볼게요. 자, 이렇게 스윙을 했을 때 제가 지난번에 백스윙을 들고 골반을 열어준다 라고 얘기를 했었죠. 그거에 대해서 어떤 식으로 바뀌는지 여러분한테 보여드리기 위해서 이런 식으로 영상을 찍게 됐습니다. 자, 백스윙을 일단 셋업 때 거의 5대5 포지션에서 백스윙을 들었더니 거의 한 8대2까지 체중의 이동이 나왔어요. 이 상태에서 골반을 열어요. 골반을 열어요. 하니까 어떻게 돼요, 지금? 체중이 오른쪽에 있던 게 왼쪽으로 이동이 되면서 5대5 포지션이 나오고 있어요. 그쵸? 이 상태에서 왼쪽 사진을 보면 손이 지금 골반 라인까지 떨어졌어요. 이 이후에 이제 회원님이 정하는 거예요. 드로우를 치실지 페이드를 치실지. 드로우를 친다면 그대로 뒤에서 치시면 되고, 페이드를 친다면 모방과 같이 돌아주면 페이드로 연결이 됩니다.